그런 데는 공부 얼마나 잘해야 들어가? 사실 살짝 조금 무서운 게 너무 사람들이 내가 공부를 잘한다고 생각하고 계신 것 미국 같은데 대학교면. 내가 단기 암기력이 정말 좋아. 벼락치기. 그래서 시험 벼락치기를 너무 잘해. 그래서 시험을 진짜 잘 봐. 그것도 능력이지. 그것도 능력이 단기 암기력 좋은 게. 그러면 애니는 못 들어갈 줄 알고. 뭐 무대에서 가사 틀리거나 뭐 안무 틀리거나 이런 거 아예 없겠네. 그러게. 아직까지는 있나? 아직 우리가 데뷔한 지 얼마 안 돼서 단기긴 해 아직.